އަހަރެންގެ ބައްޕަ ދުނިޔެ ދޫކުރިއިރު، އަހަރެންނަކީ ދާދި ކުޑަ ކުއްޖަކީމު. އަހަރެން ބެލެހެއްޓުމުގެ ހުރިހާ ކަމަކާ ޙަވާލުވެ، އެކަމުގެ ބުރަ މަސްއޫލިއްޔަތު އުފުލަމުން ދިޔައީ ހަމައެކަނި އަހަރެންގެ މަންމަ. ގޭގޭގާ ނޯކިރީ ކޮށްދީ، ފެން އުފުލާ ދިނުން ފަދަ ބުރަ މަސައްކަތްތައް ކުރަމުން ދިޔައީ އަހަރެންނަށް ބޭނުންވާނޭ އެންމެހާ ކަންކަމެއް ފުރިހަމަކޮށްދިނުމަށް. އަހަރެން މީ އެ މަންމަގެ ހަމައެކަނި ހުރި ދަރިފުޅު. އަހަރެން ސްކޫލަށް ވައްދާދިން، ކިޔެވުމަށް ބޭނުންވާނެ ހުރިހާ ވަސީލަތެއް ހޯދާދެމުން ދިޔަ. އަހަރެން ވެސް ފަރުވާތެރިކަމާއެކު ކިޔަވަމުން ގޮސް ޔުނިވަރސިޓީ ނިންމާލާފިން. އަހަރެން ގައުމުން ބޭރަށް ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ ފޮނުވާދިނީ ވެސް އެ މަންމަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އަހަރެންގެ ޙަޔާތުގާ މަންމަޔާ ވަކިވާންޖެހޭ ފުރަތަމަ ފަހަރު. އެ މަންމަގެ ލޮލުގެ ފިނިކަން ކަމުގާވި، ހިތުގެ އުފާ ކަމުގާވި މި ދަރިފުޅާ ވަކިވާން ޖެހޭކަމުގެ އިޙްސާސް އެ މަންމަގެ މޫނުމަތިން ފެންނަމުން ދިޔައީ މެންދުރުގެ އިރުފަދައިން. ދުށް ކޮންމެ ލޮލަކަށް އަންގާދެމުން. އެ މަންމަ އަހަރެންނަށް އަލްވަދާޢު ކިޔަމުން ދިޔަ. އެ ދެ ލޯ ވަނީ ކަރުނައިން ފުރިފަ. އެކަމަކު އެ ހިތާމަތަކާ އެކުވެސް އަހަރެންގެ މުސްތަޤްބަލަށްޓަކާ އެ މަންމަގެ އުއްމީދުތައް ނުހަނު ފޮނި. މަންމަ ބުނަމުން ދިޔަ. ދަރިފުޅާ، ހަނދާން ކުރާތި. ވަރަށް ބަލާގެން އުޅޭތި. މަންމަޔަށް ޚަބަރު އަންގާތި. މަންމަގެ ޙާލު ބަލާތި. ދަރިފުޅުގެ ޙާލު އަންގާތި. ލޮބުވެތި އަޑުއެހުންތެރިން، އެ އަސަރު ކުރުވަނިވި އަލްވަދާޢަށްފަހު އަހަރެންގެ ޤައުމާ ލޯބިވާ މަންމަ ދޫކޮށް، ޔޫރަޕުގެ ހަލަބޮލި ޤައުމަކަށް ތަޢުލީމު ޙާޞިލު ކުރުމުގެ އުއްމީދުގާ ފުރާފިން. ޒަމާންތައް ހޭދަކުރަމުން ދިޔައިރު، އަހަރެންގެ ފިކުރާ ޚިޔާލަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުންދޭ. އެކަމުގެ އަސަރުތައް ބޭރަށް ފެނި ފާޅުވަމުންދޭ. ކިޔެވުން ނިމުމަށްފަހު އެނބުރި ޤައުމަށް އަތުވެއްޖާން. ނަމަވެސް އާދެވުނުއިރު އަޅުގަނޑަކީ މުޅިން އެހެން މީހެއް. ޔޫރަޕުގެ އެބުނާ ތަހްޒީބުގެ ކުލަވަރުން މުޅި މީހާ ވަނީ ގިރިޓީވެފަ. އިސްލާމް ދީނާމެދު އަހަރެންނަށް ފެންނަމުން ދިޔައީ ކަޓުކަމާ ބޯދާކަން. އަހަރެންގެ ހަމައެކަނި ފިކުރަކީ މާއްދީ ދުނިޔެ. ލޮބުވެތި އެކުވެރިން، ވަރަށް ފަސޭހަކަމާއެކު ދާދި މަތީ ވަޒީފާއެއް ލިބުނު. ބޮޑު މުސާރަޔާ މީހުންގެ ޤަދަރު ލިބުނު. ކާވެނީ ގޮތުން ގުޅުމަށް ބައިވެރިޔަކު ހޯދިން. އެއީ ވަރަށް ރީތި ފަރި ނަލަ އަންހެން ކުއްޖެއް. އެހާމެ މުއްސަނދި. އަހަރެން މި ކާވެނި ކުރީ، އަހަރެންގެ ކާވެންޏަށްޓަކާ މަންމަ ހޯދާފާ އިން ދީންވެރި ޢިއްފަތްތެރި އަންހެން ކުއްޖާގެ ކިބާގާ މުއްސަނދިކަމާ ޒަމާނީ ގޮތް ނެތީމަ. އެބުނާ ޒަމާނީ ޑިމޮކްރަސީގެ ވިސްނުން ހުރި މޮޑަން މީހަކަށް އަހަރެން ވީތީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކާވެނީގެ ފުރަތަމަ ހަމަސް ފާއިތުވިއިރު، އަހަރެންގެ މަންމަޔާ މެދު އަހަރެންގެ އަންހެނުން ވަރަށް ގިނަ ރޭވުންތައް ރާވާފި. ނަތީޖާއެއްގޮތުން، އެ މާމީހާގެ އަގުނުކުރެވޭ ޤުރުބާނީގެ ހަނދާންތައް އަހަރެންގެ ހިތުން ފިލާގޮސް، އެމީހަކާ ވަކިވެވުނު ކަމަށްޓަކާ ކަރުނަ އޮއްސުނު ޔަތީމު ޙާލުގާ ބަލާ ބޮޑުކޮށް ކިޔަވާދިން އިންސާނާ ދެކެ ފޫހިވެވިއްޖެ. އެއްދުވަހަކު އަހަރެން އޮފީހުން ގެޔަށް އާއިރު، އަހަރެންގެ ނުހަނު ރީތި ލޯބިވާ ރާނީ ރޯން އިން. ގެޔަށް ހަމަ ވަނުމާއެކު ރޮމުން ގިސްލަމުން އަހަރެންނާ މުޚާޠަބު ކުރި. އަހަރެން ވިއްޔާ އަހަރެން، މަންމަ ވިއްޔާ މަންމަ، ކޮންމެވެސް އެކަކަށް މިގޭގަ އުޅެވޭނީ. ދެން އިތުރަށް ކެތެއް ނުކުރެވޭނެ. އަހަރެން މޮޔަ ނުވީ ކިރިޔާ. ދުނިޔެ ރަންވި. ވީ ކީއްތޯވެސް ބަލާލުމެއްނެތް. އަހަރެންގެ ރާނީ އުފާކޮށްދިނުމަށްޓަކާ އަހަރެންގެ އެ ލޮބުވެތި މަންމަ ގެއިން ނެރެލާފިން. إنا لله وإنا إليه راجعون. އެ މާމީހާގެ ހިތް ފަޅާން ދިޔަ ފަދަ. ރޮމުން ގިސްލަމުން ކިޔަމަންތެރިކަމާއެކު ގެއިން ނިކުމެގެން ހިނގައްޖެ. އަދި ބުނަމުން ދިޔަ، އޭ ދަރިފުޅާ، ﷲ ތިޔަ ދަރިފުޅަށް ބާއްޖަވެރިކަމާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެފަދަ ދިގު މުއްދަތެއްގާ އަހަރެންގެ ޙައްގުގާ ހުރިހާ ބުރައެއް އުފުލުމަށްފަހު، މިއަދު އޭގެ ބަދަލެއްގެ ގޮތުގާ މުސްކުޅިވީދު ގޭން ބޭރުކޮށްލެވުމުން ވެސް އެ ކޮށްދެނީ އަހަރެންނަށްޓަކާ ހެޔޮ ދުޢާ. لا إله إلا الله. މައިންބަފައިންގެ ހިތުގާ ދަރިންނާ މެދު އޭގެ ސިއްރު ނޭނގޭ މި ލޯބި ލެއްވި ފަރާތުގެ ކުޅަދުންވަންތަކަން ކިހާ ބޮޑުތޯ؟ އަހަރެންގެ މަންމަގެ ޚަބަރެއް ނުވެ ދުވަސްތަކެއް ވޭތުވާން ފަށާފި. ހަމަ އެއާއެކު އަހަރެންނަށް ވަރަށް ބިރުވެރި ބަލިމަޑުކަމަކާ ކުރިމަތިލާން ޖެހިގެން ހޮސްޕިޓަލުގަ އެޑްމިޓްވާން ޖެހިއްޖެ. އެހާލުގަ އަހަރެން ހޮސްޕިޓަލުގަ ވަގުތުތައް ހޭދަކުރަން ޖެހުމުން މަންމަގެ ހަނދާންތައް ފުނިފުންޏަށް ޖަމާވާން ފެށި. ބަލިވުމުން އަޅާލާ އަޅާލުމާ، ފިރުމާ ފިރުމުންތައް. އަހަރެންގެ ބަލި ހާލުގެ ޚަބަރު ކޮންމެވެސް ގޮތަކުން އެ ލޮބުވެތި މަންމަޔަށް ލިބުނު. އަދި އަހަރެންނަށް ގޮވާލުމަށް ހޮސްޕިޓަލަށް އައި. އެކަމަކު، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކަމަކު އެ މަންމަޔަށް އަހަރެންނާ ހަމަޔަކަށް ނާދެވުނު. އަހަރެންގެ އަންހެނުންނާ ދިމާވި. އަދި ވަރަށް ހަރުކަށިކަމާއެކު އަހަރެންގެ އެ ލޮބުވެތި މަންމަޔާ މުޚާޠަބު ކުރި. ތިޔަ އަންހެނާގެ ދަރިފުޅު މިތާކު ނެތް. ކީއްކުރަންތަ މިތަނަށް ތިޔައީ؟ އަހަރެމެން ކިބައިން ކޮން ބޭނުމެއް އުފެދިގެންތަ ތިއުޅެނީ؟ ހަމަ މިހާރު އަހަރެމެންނާ ދުރަށްދޭ. އެ އޯގާތެރި މަންމަ ގިސްލަމުން ވަންދޮރުން ނިކުމެގެން ހިނގައްޖެ. ލޮބުވެތި އެކުވެރިން، އެތައް ޒަމާނެއްގެ ދިގު މުއްދަތެއް ހޮސްޕިޓަލުގަ ހޭދަކުރުމަށްފަހު އަހަރެން ގެޔަށް އައީ ނަފްސާނީ ބަލި މީހެއްގެ ވެސް ގޮތުގަ. ވަޒީފާ ވަނީ ގެއްލިފަ. މައިމީހާ ވީތަނެއް ނޭނގެ. ދަރަނީގެ ގޮތުގަ އެތައް ބައިވަރު ފައިސާއެއް ނެގިފަ. މި ހުރިހާ ކަމެއް މިހެން ދިމާވީ އަހަރެންގެ ލޯބިވާ ރީތި ރީތި ރާނީގެ ސަބަބުން. ޚަރަދު ކުރާލެއް ގިނަކަމުން އެންމެ ފަހުން ގޭގަ ހިފާ ގެންގުޅޭ ތަކެތި ވެސް ވިއްކަން ޖެހިއްޖެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެ ފަހުން ދެން ވީ ގޮތަކީތޯ؟ އަހަރެން އެމީހަކާ ހުރެ ގިރިޓީވެގެން މިއުޅުނު ލޯބިވާ ރާނީގެ ފަހު ބަސް އިއްވައިފި. ތީ މިހާރު ބަލިމީހެއް. ވަޒީފާއެއްވެސް ނެތް. އަޅާލާ މީހަކުވެސް ނޫޅެ. އަހަރެން މިހާރު ބޭނުންވަނީ މިނިވަންވާން. އަހަރެން ވަރިކޮށްދީ. إنا لله وإنا إليه راجعون. އަހަރެންގެ ބޯމައްޗަށް އުޑު ވެއްޓުނު ފަދަ. އެންމެ ފަހުން އޭނާގެ އެދުމާ އެއްގޮތަށް އަހަރެން އޭނާ ވަރިކޮށްފިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެންގެ ޣާފިލުކަމުން ހޭލެވިއްޖެ. އަލްޙަމްދުލިއްލާހް. ޙަޔާތުގަ މި ލިބިގެން ޣާފިލުކަމުން ޙާޞިލުވީ ކޮންކަމެއްތޯ؟ އެކަމަކު އޭނާ އަހަރެންގެ ޙަޔާތުން ވަކިވެގެން ދިޔުން މިވީ ހޭލެވުމަކަށް. އެ ލޮބުވެތި މަންމަ ފެނުމުން މެނުވީ އަނބުރާ ގެޔަށް ނުވަނުމުގެ ޢަޒުމުގަ ނިކުމެއްޖައިން. އެތައް މަސައްކަތެއް ކޮށްފިން. މުޅި ރަށުތެރެ ބަލާ ހޯދައިފިން. އެންމެ ފަހުން އަހަރެންގެ އެ ލޮބުވެތި މަންމަ ފެނިއްޖެ. އެކަމަކު ކޮންތާކުންތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެންގެ އިހުމާލުން އެ ލޮބުވެތި މައިމީހާ މިހާރު އުޅެމުންދަނީ ކޮންތާކުތޯ؟ މުސްކުޅިން ބަލާ މަރުކަޒެއްގަ. ދީލަތި މީހުންގެ ޞަދަޤާތުން ކެއިންބުއިން ހަމަޖައްސައިގެން، އަޅާލާނެ އިތުރު އެއްވެސް އާލެއް ވާލެއް ނެތްގޮތުގަ. އަހަރެންނަށް އެތަނަށް ހަމަ ދެވުމާއެކު އެ މަންމަ ފެނިއްޖެ. ކުއްލިއަކަށް މަންމަގެ ހިތް ފެޅުނު ކަހަލަ ގިސްލަ ގިސްލާފާ ރޯން ފަށައިފި. އަހަރެން ބާރުބާރަށް ގޮސް އެ މަންމަގެ ފައިތިލަ ކައިރީގަ އިށީނދެ ރޯން ފަށައިފިން. އަދި ތެދުވެ އެ މަންމަގެ ގައިގަ ބާރަށް އޮޅުލައިގެންފިން. މަންމަޔާ އަހަރެންނާ ދެމީހުން ވެސް ދިޔައީ ރޮމުން. އެއަށްފަހު މަންމަ ގޮވައިގެން އަހަރެން ގެޔަށް އަތުވެއްޖައިން. އަދި އާދޭހާއެކު އަހަރެންގެ އެ ބޮޑު ކުށަށް މަޢާފްކޮށްދިނުމަށް އެދުނިން. އަދި ދުވަހަކުވެސް އެ މައިމީހާގެ ހިތުގަ ނުޖެއްސުމަށް ޢަޒުމު ކުރިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ މައިމީހާގެ ހެޔޮދުޢާޔާ އެކު މިއަދު އަހަރެން މި ދިރިއުޅެމުން ދަނީ ޙަޔާތުގެ އެންމެ އުފާވެރި ދުވަސްތައް. ގޭގެ އެންމެ ޤަދަރުވެރިޔަކީ މައިމީހާ. އެއީ ގޭގެ އަސްލު ރާނީ، ދީންވެރި، އަޅުވެރި، ލޯބި ލޯބި ކިޔަމަންތެރި އަނތްބަކާ، އުފާވެރި ނަލަ ނަލަ ދަރިންކޮޅެއް ގޮވައިގެން ދިރިއުޅެމުން ދާއިރު، އެ މާމަގެ ހިތް އުފަލުން ފޮޅިލަ ފޮޅިލާ ހުރުން އެއީ ގޭތެރޭގެ އެންމެ ބޮޑު އުފާ.